వెల్కమ్ టు హెల్త్ కేర్. గురక అనేది వినడానికి చాలా సాధారణంగా అనిపిస్తూ ఉంటుంది, కానీ గురకని నెగ్లెక్ట్ చేసే కొద్దీ అనేక రకాల హెల్త్ ప్రాబ్లమ్స్కి గురయ్యే రిస్క్ ఉంటుంది. హైపర్ టెన్షన్, షుగర్ అదుపులో లేకపోవడం, తర్వాత గుండెపోటుకి గురవడం కూడా ఉంటుందంటే నిజంగా నమ్మాల్సిన విషయమే. గురకని స్లీప్ ఎప్నియా అని ఎప్పుడు అంటుంటారు? స్లీప్ ఎప్నియా లక్షణాలు ఎలా ఉంటాయి? గురక తీవ్రతను బట్టి సమస్య తీవ్రంగా ఉందని అనుకోవాల్సి ఉంటుందా? గురకని సాధారణమైన సమస్యగా ఎప్పుడు అనుకోవాల్సి ఉంటుందా? అసలు ఏ ఏ కారణాలు ఉంటుంటాయి? ఈఎన్టీ సర్జన్ యొక్క రోల్ ఎప్పుడు ఉంటుంది? ఈఎన్టీ ప్రాబ్లమ్స్ వల్ల కూడా స్నోరింగ్కి గురవుతారా? ఈ వివరాలన్నీ అందించడానికి మెడ్వన్ హాస్పిటల్స్ సీనియర్ ఈఎన్టీ సర్జన్ డాక్టర్ ప్రతిభారెడ్డి గారు మనతో ఉన్నారు. ఆమెను అడిగి మరిన్ని విషయాలు తెలుసుకుందాం. హలో అండి, వెల్కమ్ టు ది షో. అంటే గురక అనగానే చాలా డీప్ స్లీప్, అదే పెద్ద ప్రాబ్లం, గురకబెట్టి మరి నిద్రపోతున్నారా అనుకుంటుంటారు. గురక అనేది ఎప్పుడు సమస్య అంటారా? యాక్చువల్లీ నార్మల్గా అసలు స్నోరింగ్, స్లీప్ యాప్నియా ఏంటి అంటే, మనం బేసికలీ గురక అనేది సాధారణంగా వింటాం. అందరూ మన ఇంట్లో, ప్రతి ఒక్కరి ఇంట్లో కూడా ఎవరో ఒకరు గురక పెడుతూనే ఉంటారు. సో బేసికలీ ఏంటంటే, మనం బ్రీత్ చేయడం, శ్వాస తీసుకోవడము ముక్కు ద్వారా తీసుకుంటాం టు ద లంగ్స్. సో దీనికి ఎయిర్వేస్ అంటాము. ఇది మనకు అప్పర్ ఎయిర్వేస్, లోయర్ ఎయిర్వేస్ లాగా డివైడ్ అయి ఉంటుంది. ఈ అప్పర్ ఎయిర్వేస్ అంటే మనకు నోస్, ఫారింగ్స్, లారింగ్స్ అంటే ముక్కు, గొంతు, వాయిస్ బాక్స్ అన్నమాట. ఎప్పుడైతే మనకు ఈ అప్పర్ ఎయిర్వేస్లో ఏదైనా అబ్స్ట్రక్షన్ కానీ, లేకుంటే ఎక్కడో ఒక దగ్గర పర్టికులర్ ప్లేస్లో నారోయింగ్ అయ్యి ఎయిర్వే కొలాప్స్ అయినప్పుడు, అప్పుడు ఏమవుతుందంటే, మనం శ్వాస తీసుకుంటున్నప్పుడు ఆ నారో ఉన్న స్పేస్లో మజిల్స్ అంతా వైబ్రేట్ అవ్వడము, దానివల్ల వచ్చే ప్రొడ్యూస్ అయ్యే సౌండ్సే ఈ స్నోరింగ్ అనమాట. సో ఎప్పుడైతే ఇది స్నోరింగ్, ఎప్పుడైతే ఈ నారో ఎయిర్ స్పేస్ వల్ల ఒక్కొక్కసారి ఏమవుతుంది, మనం తీసుకునే గాలి డిక్రీజ్ అవ్వడం వల్ల ఆక్సిజన్ లెవెల్స్ పడిపోతుంటాయి. ఆక్సిజన్ లెవెల్స్ సాచురేషన్ తగ్గుతుంటుంది. ఈ బాడీలో ఆక్సిజన్ లెవెల్స్ డ్రాప్ అయినప్పుడు మనకు వచ్చే ఎపిసోడ్స్ని స్లీప్ యాప్నియా ఎపిసోడ్స్ అంటాము. అంటే ఇప్పుడు సడన్గా నిద్రపోతున్నప్పుడు సడన్గా ఊపిరాడటం లేదు అని సడన్గా లేయడము, చోకింగ్ సెన్సేషన్ లాగా అనిపించడము, ఇలాంటి ఎపిసోడ్స్ అన్నీ వస్తాయి స్లీప్ యాప్నియాలో. ఓకే, అంటే మేజర్గా ఈఎన్టీ ప్రాబ్లమ్స్ అండి. ఒక్కొక్కసారి పల్మనాలజిస్ట్ సజెషన్స్ వాళ్ళని కన్సల్ట్ అవ్వడం కూడా చేస్తుంటారు. మరి వాళ్ళకి రిలేటెడ్ ప్రాబ్లమ్స్ ఎలా ఉంటాయి? ఈ స్నోరింగ్, స్లీప్ యాప్నియా యాక్చువల్లీ ఇట్ ఈస్ మోర్ ఆఫ్ అప్పర్ ఎయిర్వే రిలేటెడ్. ఇప్పుడు మనం చెప్పినట్టు ఈ లోవర్ ఎయిర్వేలో మనకు లంగ్స్ వస్తాయి. సో స్లీప్లో మల్టిపుల్ డిజార్డర్స్ ఉంటాయి, స్లీప్ డిజార్డర్స్. బట్ ఈ పర్టికులర్ స్నోరింగ్, స్లీప్ యాప్నియాకు మాత్రము చాలా వరకు అప్పర్ ఎయిర్వే అబ్స్ట్రక్షన్ నుంచి వచ్చే ప్రాబ్లమ్సే అనమాట ఇవి. ఓకే, అంటే స్నోరింగ్ కూడా స్టేజెస్ ఉంటూ ఉంటాయి. కొంతమందికి ఆన్ అండ్ ఆఫ్ ఉంటుంది, ఒకసారి లైట్గా ఉంటుంది, ఒకసారి చాలా తీవ్రంగా ఉంటుంది. వీటన్నిటిని ఎలా నిర్ధారిస్తుంటారు? ఇప్పుడు స్నోరింగ్ అనేది మనకు ఇప్పుడు చెప్పాం కదా, ఇక్కడ పర్టికులర్ అప్పర్ ఎయిర్వేలో కొలాప్స్ అయినప్పుడు వస్తుంది. ఇప్పుడు స్నోరింగ్ ఉన్న ప్రతి ఒక్కరికి మనకు స్లీప్ యాప్నియా ఉన్నట్టు అట్లా కాదు. స్నోరింగ్ మన ఇంట్లో చాలా మందికి చూస్తూ ఉంటాము. చాలా వరకు స్నోరింగ్ చేసే వాళ్ళకు అసలు వాళ్ళకు స్నోరింగ్ అవుతుందని కూడా తెలియదు, పక్కన వాళ్ళు చెప్తే తప్ప స్నోరింగ్ ఉన్నట్టు తెలియదు. సో ఈ స్నోరింగ్ పక్కన వాళ్ళు యూజువలీ పార్ట్నర్స్ కంప్లైంట్ చేస్తేనే వస్తూ ఉంటారనమాట. సో వాళ్ళకి స్లీప్ డిస్టర్బెన్సెస్ కూడా ఉండవు. ఈ సింపుల్ స్నోరర్స్కి వాళ్ళకు ఆక్సిజన్ లెవెల్స్ అడిక్వేట్గా అందుతుంటాయి కాబట్టి స్లీప్ డిస్టర్బెన్స్ కూడా ఉండవు. స్లీప్ సాచురేషన్ డ్రాప్ అయినప్పుడే మనకు ఈ స్లీప్ యాప్నియా ఎపిసోడ్స్ వస్తాయి. అగైన్ ఇవి కేటగరైజ్ చేస్తాం మనం, మైల్డ్, మోడరేట్, సివియర్ మీరు చెప్పినప్పుడు. దానికి మనము దెర్ ఇస్ సంథింగ్ కాల్డ్ స్లీప్ స్టడీ అనమాట. ఈ స్లీప్ స్టడీ ఏంటి అంటే, మన బాడీలో ఎన్నిసార్లు యాప్నియా, హైపాప్నియాస్ అంటే ఆక్సిజన్ లెవెల్ తగ్గుతున్నాయి అనేది చూస్తాం. దాన్ని యాప్నియా, హైపాప్నియా ఇండెక్స్ అంటాం. లైక్ యాప్నియా అంటే మోర్ దాన్ 10 seconds బ్రీతింగ్ ఆగిపోయి ఉండడము, హైపాప్నియా అంటే లైక్ ఆక్సిజన్ లెవెల్స్ మోర్ దాన్ 3% డ్రాప్ అవ్వడము. ఇవి ఒక గంటలో ఎన్నిసార్లు అవుతున్నాయి అనేది చూస్తాం. ఇవి less than 5 అంటే అది నార్మల్, 5 to 15 ఉన్నప్పుడు మైల్డ్ అని, 15 to 30 ఉన్నప్పుడు మోడరేట్ అని, గ్రేటర్ దాన్ 30 ఉన్నప్పుడు సివియర్ ఓఎస్ఏ అని గ్రేడ్ చేస్తుంటాం అనమాట. ఒక కాల్ చూద్దామండి. రవితేజ గారు. నమస్తే మేడం. నమస్తే అండి, చెప్పండి. నైట్ పూట సరిగ్గా శ్వాస ఆడక గొరకు వస్తుంది మేడం. నాకు అలర్జీ ఉంది ఎక్కువ. ఓకే, ఈ మధ్యలో అంతా 15-20 రోజుల నుంచి గొరకు వస్తుంది మేడం. ఇది ప్రాబ్లం. ఇందాక టీవీలో చూసి కాల్ చేశాను మేడం. తగ్గుతుంది. ఓకే అండి. ఓకే మిస్టర్ రవితేజ గారు, సో అలర్జీ అంటే ఎలా ఉంటుందండి మీకు? పదే పదే తుమ్ములు రావడం అలా ఉంటుంది? ఓకే ఓకే, ముక్కులో నుంచి నీరు కారుతూ ఉండడము అట్లా ఉంటుందా? శ్వాస తీసుకోవడానికి ఇబ్బంది? ఓకే ఓకే, ఎప్పటి నుంచి ఉంది ఇలాంటి కంప్లైంట్స్ మీకు? నాకు ముందు నుంచి అలర్జీ ఉంది మేడం, ఈ మధ్యలో ఎక్కువ ఉంది మేడం, 10-15 రోజుల నుంచి. ఓకే ఓకే, అండ్ ఈ గురక వస్తుంది అని మీకు తెలుస్తుందా, లేకుంటే ఎవరైనా చెప్తేనే మాత్రమే తెలుస్తుందా? ఇంట్లో వాళ్ళు చెప్తున్నారు మేడం. ఆహా,
ఓకే. ఈ ముక్కు బ్లాక్ అనేది అలర్జీ డెవలప్ అయినాకే వచ్చిందా అండి, లేకుంటే ముందు నుంచి కూడా ఉండేదా? అలర్జీ లేక ముందు నుంచి కూడా? ముక్కు బ్లాక్ అలర్జీ వచ్చినప్పటి నుంచి మేడం, అంతకుముందు ఏం లేదు మేడం. ఓకే ఓకే. ముక్కు బ్లాక్ ముందు నుంచి కూడా ఉంది. ఈ ఈ ఈ ఒక 20 రోజుల నుంచి మేడం గురక, అంతకుముందు గురక ఏం లేదు మేడం, అలర్జీ ఉంది మేడం నాకు. ఓకే ఓకే. సో బేసికలీ ఇప్పుడు మనము ఈ మీకు గురకకి అలర్జీ కూడా కాంట్రిబ్యూటింగ్ ఫ్యాక్టర్ అయ్యిండొచ్చండి, కానీ అలర్జీ వల్ల మాత్రమే గురక వచ్చేది ఉండదు. ఒకసారి చూడాల్సి వస్తుంది, మీ ముక్కు గొంతు అన్ని ఎగ్జామిన్ చేయాల్సి వస్తుంది. లైక్ ముక్కులో ఏమైనా ప్రాబ్లం ఉందా, దూల వంకర ఉండడం కానీ, లేకుంటే టర్బినేట్స్ హైపర్ట్రోఫీ కానీ, లేకుంటే గొంతులో ఏమైనా చిన్న నాలుక సాగి ఉండడము, ప్యాలెటల్ సాగింగ్ అంటాము. సో ఎందుకు మీ గురక అనేది ఒక పర్టికులర్ రీజన్ ఉండదు, మల్టిపుల్ లెవెల్ అబ్స్ట్రక్షన్ ఉంటుంది. దాంట్లో ఎక్కడ అబ్స్ట్రక్షన్ ఉంది అని చూసుకుంటే మీకు దానికి తగినట్టు ట్రీట్మెంట్ ఇస్తే ఆబ్వియస్లీ మీకు రిలీఫ్ వస్తుందండి. ఓకే. ఈ గురక అనే దానికి ఏజ్కి సంబంధం ఉందా అంటే మామూలుగా ఉండి తర్వాత సర్టెన్ ఏజ్ రాగానే రావడం అట్లుంటుందా? కొంతమంది చెప్తుంటారు కూడా, నాకు ముందంతా లేదు ఇప్పుడు ఎందుకు వచ్చింది అని. యాక్చువల్లీ మనం ఇంట్లో కూడా చూస్తుంటాం, కొంచెం ఏజ్ ఉన్న వాళ్ళకు కొంచెం గురక ఎక్కువ రావడం అట్లా. విత్ ఏజ్ ఏమవుతుందంటే మన ఈ మజిల్ టోన్ అనేది డిక్రీజ్ అవుతుంది. సో దానివల్ల కూడా పర్టికులర్లీ కొంచెం లావు ఉన్న వాళ్ళలో అంతా గురక వచ్చే ఛాన్స్ ఎక్కువ ఉంటుంది. ఈ నెక్ సర్కంఫరెన్స్ అనేది చాలా ఇంపార్టెంట్ అంటారు కదా, అంటే మెడ లావుగా ఉన్న వాళ్ళకి గురక ఎక్కువ వస్తుందా? అంటే మెడ లావు అని కాదు, బేసికలీ మామూలుగానే మనకు గురక, ఈ స్నోరింగ్, స్లీప్ యాప్నియాకి సర్టెన్ రిస్క్ ఫ్యాక్టర్స్ ఉంటాయి. అంటే ఒబేసిటీ, అది లావుగా ఉన్న వాళ్ళకు, స్పెషల్లీ విత్ బీపీ ఇంకా షుగర్స్, ఈ పేషెంట్స్కి ఎక్కువ రిస్క్ ఫ్యాక్టర్ ఉంటుంది. ఇప్పుడు ఒబేసిటీ అంటూనే మైల్డ్ ఒబేసిటీ కొంచెం లావు ఉన్న వాళ్ళకు అట్లని కాదు, మోర్ దాన్ ఒబేసిటీ వెయిట్ కన్నా కూడా బాడీ ఫ్యాట్ డిస్ట్రిబ్యూషన్ ఇంపార్టెంట్ అనమాట. లైక్ కొంతమంది సడన్ వెయిట్ పుట్ ఆన్ అవుతారు. లైక్ స్పెషల్లీ ఈ బిఎంఐ అనేది గ్రేటర్ దాన్ 40 ఉన్నప్పుడు వాళ్ళకి చాలా హై రిస్క్ ఉంటుంది. అలాగే మీరు చెప్పినట్టు నెక్ సర్కంఫరెన్స్ ఎందుకు అంటే, ఈ ఫ్యాట్ డిస్ట్రిబ్యూషన్ ఓవరాల్ వెయిట్ గెయిన్ చాలా ఎక్కువ లేకున్నా, ఇప్పుడు వెయిట్ అనేది ఆ ఫ్యాట్ టిష్యూ, అడిపోస్ టిష్యూ నెక్ సరౌండింగ్స్లో ఎక్కువ డిపాజిట్ అయినప్పుడు, ఈ ఫారింజల్ అంటే గొంతు లోపల లింగ్వల్ అడిపోస్ టిష్యూ పెరిగినప్పుడు ఆ ఎయిర్వే ఇంకా నారో అయ్యే ఛాన్స్ ఉంటుంది. సో దానికని వాళ్ళకు ఈ నెక్ సర్కంఫరెన్స్ ఎక్కువ అంటే మోర్ దాన్ 43 సెంటీమీటర్స్ ఉన్న వాళ్ళకు ఇంకా ఈ స్లీప్ యాప్నియా రిస్క్ ఫ్యాక్టర్ చాలా ఎక్కువ ఉంటుంది. సో ఫీమేల్స్లో కూడా ఎక్కువ అంటారా గురక అనే సమస్య, మెన్కే ఎక్కువ చూస్తుంటారా? యాక్చువల్లీ మనం ప్రివెలెన్స్ చూసుకుంటే మెన్లోనే ఎక్కువ ఉంటుంది. లైక్ 25 to 50% ఆఫ్ మెన్ విత్ ఏజ్ ద ఛాన్స్ ఆఫ్ డెవలపింగ్ స్నోరింగ్ ఉంటుంది. వేరేస్ విమెన్లో వచ్చేసి మనకు 15 to 20% ఉంటుంది. బట్ ఈ మధ్య హార్మోనల్ ఇంబ్యాలెన్స్ వల్ల ఈ పీసీఓఎస్ ఇవన్నీ కూడా వన్ ఆఫ్ ద రీజన్స్. దీనివల్ల కూడా కొంచెం లిపిడ్ మెటబాలిజం అంటే ఈ కొలెస్ట్రాల్ ఇవన్నీ మెటబాలిజమ్స్ అంతా డీరేంజ్ అవ్వడం వల్ల కొంచెం విమెన్లో కూడా ఎక్కువ ప్రివెలెన్స్ అవుతుంది. ఓకే, శ్రీహరి గారు కాల్ చేద్దామండి. శ్రీహరి గారు. మేడం నమస్తే మేడం. నమస్తే అండి, చెప్పండి. మేడం నైట్ గురక బాగా వస్తుంది మేడం, అలాగే నోటి ద్వారా తీసుకోవడం వల్ల ఈ మొత్తం హార్డ్ అయిపోయి పొడిబారిపోతుంది మేడం. అన్నవాహిక మొత్తం పొడిబారిపోతుంది, దానివల్ల ఇది బ్రీతింగ్ కూడా కష్టం అవుతుంది మేడం, మెలకు వచ్చేస్తుంది. శ్రీహరి గారు, మీకు ఎప్పటి నుంచి ఇలాంటి ఇబ్బంది ఉందండి? గురక బయటతుంది మేడం, చిన్నప్పటి నుంచే ఉంది, వంశపారంపర్యం ఉంది మేడం. ఓకే. అయితే ఇది కొంచెం కఫ్ ప్రాబ్లం కూడా ఉంది మేడం. ఓకే ఓకే. ఇప్పుడు ఈ గురక స్టార్ట్ అయ్యి ఎన్ని సంవత్సరాలు కాకపోతే ఎన్ని నెలలు ఉంటుందండి? గురక ఫస్ట్ నుంచి ఉంది మేడం, కాకపోతే ఈ మధ్య బాగా ఎక్కువ వస్తుంది మేడం. ఓకే. నార్మల్గా మార్నింగ్ పూట్ల ఊపిరి తీసుకుంటున్నప్పుడు కూడా ఊపిరి తీసుకోవడానికి ఇబ్బంది ఉన్నట్టు ఉంటుందా, రాత్రి నిద్రలో మాత్రమే గురక వచ్చినట్టు అనిపిస్తుందా? నిద్రలో కొంచెం ఊపిరి తీసుకోవడం కూడా కొంచెం కష్టం అనిపిస్తుంటుంది మేడం. మార్నింగ్ పగలపూట కూడా అలాగ అనిపిస్తుంటుందా? పగలలేదు మేడం, పగలలేదు, మామూలుగా నైట్ పండుకున్నప్పుడు నిద్రలో మొత్తం. ఓకే. రీసెంట్ గా బాగా వెయిట్ గెయిన్ అవ్వడం అట్లా ఏమైనా ఉందండి? పెద్దగా లేదు మేడం, ఒక 3 kgs. ఓకే ఓకే. యాక్చువల్లీ అదే మీరు చెప్పేదాన్ని బట్టి మీకు ముక్కులో కూడా అబ్స్ట్రక్షన్ ఉన్నట్టు అనిపిస్తుంది, ఎందుకంటే ఊపిరి తీసుకోవడానికి కూడా ఇబ్బంది అంటున్నారు. సో అదే చెప్పినట్టు ఒకసారి ముక్కులో ప్రాబ్లం ఉందా, గొంతులో ప్రాబ్లం ఉందా, రెండిట్లో ప్రాబ్లం ఉందా అని చూసుకోవాలి. ఏదైనా మైల్డ్ ఇష్యూ, టర్బినేట్ హైపర్ట్రోఫీ అట్లా ఉంది అంటే మనము దానికి తగిన ట్రీట్మెంట్ ఇస్తే సరిపోతుంది. అదే మేజర్ ఈ చిన్న నాలుక సాగడము లేకుంటే ఈ ప్యాలెట్ అనేది లోపల సాగి ఉండడము అలాంటి కండిషన్స్ ఏమన్నా ఉంటే మనకు దానికి తగినట్టు సర్జరీ చేసుకొని దాన్ని రిలీవ్ చేసుకోవాల్సి ఉంటుందండి.
షార్ట్ బ్రేక్ తీసుకుందాం అండి. బ్రేక్ తర్వాత ఈ గురకకి సర్జరీ ఒక్కోసారి సజెస్ట్ చేస్తుంటారు. అసలు స్లీప్ స్టడీ అని చేస్తారు, దానిలో ఏ ఏ విషయాలు తెలుస్తుంటాయి, ట్రీట్మెంట్ ఆప్షన్స్ ఏంటి డిస్కస్ చేద్దాం. హెల్త్ కేర్లో షార్ట్ బ్రేక్. వెల్కమ్ బ్యాక్ టు హెల్త్ కేర్. మెడ్వన్ హాస్పిటల్స్ సీనియర్ ఈఎన్టీ సర్జన్ డాక్టర్ ప్రతిభారెడ్డి గారు మనతో ఉన్నారు. అమ్మడి గురకని స్లీప్ ఎప్నియాగా ఎప్పుడు భావించాలి, స్లీప్ ఎప్నియా లక్షణాలు ఎలా ఉంటాయి, ట్రీట్మెంట్స్ ఎప్పుడు తప్పనిసరి, సర్జరీ ఎప్పుడు అవసరం అవుతుంది, వివరాలన్నీ అడిగి తెలుసుకుంటున్నాం. ఒక కాలర్ వెయిట్ చేస్తున్నారండి. మూర్తి గారు, హలో మూర్తి గారు. అంటే లైట్ స్నోరింగ్ అండ్ స్లీప్ ఎప్నియా అంటుంటారు కదండి. స్లీప్ ఎప్నియా అంటే స్నోరింగ్లో ఇంకా సివియర్ స్టేజా, ఆ సిమ్టమ్స్ ఎలా ఉంటాయి ఎగ్జాక్ట్గా? ఇప్పుడు స్లీప్ యాప్నియా మనము డయాగ్నోస్ చేసేది మెయిన్ సిమ్టమ్స్ వల్లనే. లైక్ ఇప్పుడు ఏ డిసీజ్కైనా కూడా మనము పేషెంట్ దగ్గర నుంచి హిస్టరీ తీసుకుంటాం, మీకు ఏం కంప్లైంట్స్ ఉన్నాయి ఏంటి అని. బట్ స్లీప్ యాప్నియాలో మనకు పేషెంట్ పార్ట్నర్, లైక్ హూ ఎవర్ ఈ స్లీపింగ్ నెక్ టు ద పేషెంట్, వాళ్ళ దగ్గర నుంచి హిస్టరీ తీసుకోవడం కూడా ఈక్వలీ ఇంపార్టెంట్. ఎందుకంటే ఇప్పుడు పేషెంట్కి చాలా వరకు నైట్ జరిగే ఈవెంట్స్ గురించి దే ఆర్ అన్అవేర్ ఆఫ్ ఇట్ అనమాట. సో దీంట్లో మేజర్ సిమ్టమ్స్ ఎట్లా అంటే నైట్ అదే సివియర్ స్నోరింగ్ ఉండడము, అండ్ ఒక్కొక్కసారి లాంగ్ పాజ్ బిట్వీన్ స్నోరింగ్, అంటే బ్రీతింగ్ ఆగిపోతూ ఉండడము. కొన్నిసార్లు ఏమవుతుందంటే సడన్గా చోకింగ్ ఎపిసోడ్స్ లాగా, అంటే నిద్రలో శ్వాస అందట్లేదు అని చెప్పేసి లేచి కూర్చోవడము, ఇలాంటి ఎపిసోడ్స్ ఉంటాయి. అండ్ స్లీప్ మొత్తం డిస్టర్బ్డ్గా ఫ్రాగ్మెంటెడ్ ఉంటుంది కాబట్టి మార్నింగ్ పూట్ల ఎక్సెసివ్ టైర్డ్నెస్గా ఉండడము, సివియర్ హెడేక్స్ రావడము, అండ్ మూడ్ స్వింగ్స్ ఉండడము, ఇలాంటివన్నీ కూడా ఉంటాయి. అండ్ మోస్ట్ ఇంపార్టెంట్ ఏంటంటే మనకి ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ అంటాం. అంటే వాళ్ళకి అసలు అర్థం కూడా కాదు, ఒక్కొక్కసారి ఎక్కడో కూర్చొని ఏదో రాసుకుంటూ అలాగే పడుకుంటారు. కొంతమంది డ్రైవ్ చేస్తున్నప్పుడు అలాగే పడుకుంటుంటారు. ఇట్ ఈస్ ఇన్ఫ్యాక్ట్ వెరీ డేంజరస్. ఇది మనకు కొన్ని ఆర్టికల్స్ కూడా ఉన్నాయి, హౌ ఇట్ ఈస్ ప్రోన్ టు రోడ్ ట్రాఫిక్ యాక్సిడెంట్స్ అనేసి. సో ఈ సిమ్టమ్స్ ఉన్నప్పుడు వీ షుడ్ నాట్ టేక్ ఇట్ లైక్ సింప్లీ లైట్గా తీసుకోకూడదు. ఖచ్చితంగా ఎవాల్యుయేషన్ చేసుకొని ఫర్దర్ కాజ్ తెలుసుకొని ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది. మూర్తి గారు కాల్ చేద్దామండి. మూర్తి గారు మాట్లాడతామండి. నమస్తే అండి మూర్తి గారు, చెప్పండి. ఇది గురక ఎక్కువ వస్తుందండి. గురక ఎక్కువ వస్తుందండి. మీకు తెలుస్తుంటుందా? మా ఆవిడ గారు చెప్తున్నారు, తిడుతున్నారు, గురక బాగా వస్తుందండి. ఓకే, మూర్తి గారు ఎప్పటి నుంచి వస్తుందండి? నాకు తెలియదండి, మా ఆవిడ పక్కన పడుకుంటది కదా చెప్తున్నారండి. ఎప్పటి నుంచి వస్తుందండి మూర్తి గారు మీకు ఇట్లా గురక? మాది కోయిలగూడెం అండి, కన్నాపురం అండి, పశ్చిమ గోదావరి జిల్లా. ఓకే, మీకు ఎంతకాలం నుంచి ఉందండి ఈ సమస్య? చిన్నప్పటి నుంచే ఉంటుందంటండి. ఓకే, ఇప్పుడు మీకు వయసు ఎంత ఉంటుందండి? 50 అండి, ఊపిరి తక్కువ. ఓకే ఓకే, మార్నింగ్ పూట్ల పొద్దున పూట్ల కూడా ఊపిరి తీసుకోవడానికి ఇబ్బందిగా ఉండడము అలాంటి సమస్యలు ఏమన్నా ఉంటాయా? ఊపిరి గట్ట బాగానే తీసుకుంటున్నానండి. ఈ గురక మటుకే ఎప్పుడు పడుకుంటే అప్పుడు వస్తుందండి. ఓకే, పడుకున్నప్పుడు మాత్రమే వస్తుంది, లేకుంటే అర్థం అవ్వట్లేదు. ఊపిరి తీసుకోవడానికి ఇబ్బంది అలా ఏమి ఉండదు, జస్ట్ గురక మాత్రమే ఉంటుంది. అంటే గుండెకాయ నొప్పి వస్తే హాస్పిటల్, రాజమండ్రి హాస్పిటల్లో చూపిస్తున్నాను. హార్ట్ దగ్గర పెయిన్ లాగా. ఓకే ఓకే ఓకే. సో మూర్తి గారు, యాక్చువల్లీ మీకు గురక ఎందుకు వస్తుంది అనే దానికి మనం ఫస్ట్ ఒక ఈఎన్టీ డాక్టర్ని కలవాలండి. మీ ముక్కు గొంతు అన్నీ ఎగ్జామిన్ చేస్తారు, చేసి ఎక్కడ లెవెల్లో అబ్స్ట్రక్షన్ ఉంది అని చూసుకోవాలి. ఆ అబ్స్ట్రక్షన్ అంటే ఎక్కడ అడ్డు ఉందో చూసుకొని అది తొలగించుకుంటేనే మీకు గురక తగ్గే ఛాన్స్ ఉంటుందన్నమాట. మీకు చాలా సంవత్సరాల నుంచి ఉంది అంటున్నారు కాబట్టి ఇది ఒక్కొక్కసారి స్లీప్ యాప్నియా కింద కూడా టర్న్ అయ్యే ఛాన్స్ ఉంటుంది. సో ఒకసారి మీరు ఎగ్జామిన్ చేయించుకొని ఎవాల్యుయేట్ చేయించుకొని ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది. అది చూసిన తర్వాతనే ఎక్కడ అబ్స్ట్రక్షన్ ఉంది అని చెప్పగలము. ముక్కులో అబ్స్ట్రక్షన్ ఉందా, గొంతులో అబ్స్ట్రక్షన్ ఉందా, ఏంటి, ఎందుకు శ్వాస ఆడడానికి ఇబ్బందిగా ఉంది, గురక ఎందుకు వస్తుంది అని తెలుసుకోవచ్చు. రాజేష్ గారు కాల్. రాజేష్ గారు, హలో. హలో రాజేష్ గారు చెప్పండి. మేడం నమస్తే అండి. నమస్తే అండి, డాక్టర్ గారు వింటున్నారు, చెప్పండి. ఏం లేదు మేడం, ఇది కొద్దిగా ఎక్కువగా స్ట్రెస్ అయినప్పుడు గురకలాగా వస్తుంది. గురక రాకుండా ఉండడం కోసం తీసుకోవాల్సిన జాగ్రత్తలు కానీ, జోక్ ఎక్సర్సైజ్లు కానీ, థ్రోట్ ఎక్సర్సైజ్,
ఓకే, డాక్టర్ గారు చెప్తారండి అసలు ఇట్లా గురక వస్తుంది అని. డాక్టర్ గారు చెప్తారా, వినండి రాజేష్ గారు క్లియర్గా. ఈ గురక వస్తుంది, లేకపోతే ఇంట్లో ఫ్యామిలీ మెంబర్ గొడవ చేస్తున్నారు, వాళ్ళకి డే టైం అంతా స్లీపీగా ఉంది, క్వాలిటీ ఆఫ్ లైఫ్ తగ్గుతుంది అనుకున్నప్పుడు బేసిక్గా ఏ స్టెప్స్ ఫాలో అవ్వాలండి? స్లీప్ స్టడీ ఎవరికి అవసరం? ఫస్ట్ సింపుల్ స్నోరింగ్ ఉంది, బట్ స్లీప్ యాప్నియా సిమ్టమ్స్ ఏవి లేవు. ఇందాక మనం మాట్లాడుకున్నాం కదా, నిద్రలో చోకింగ్ ఎపిసోడ్స్ లాగా లేయడము ఇవన్నీ ఏం లేవు, సింపుల్ స్నోరింగ్ ఉంది, ఇంకేం స్లీప్ యాప్నియా సిమ్టమ్స్ లేవు అన్నప్పుడు ఫస్ట్ ఇంపార్టెంట్ థింగ్ వెయిట్ లాస్. మనకు వెయిట్ లాస్ లైఫ్ స్టైల్ మోడిఫికేషన్ మెజర్స్లో చాలా ఇంపార్టెంట్ అనమాట. వెయిట్ లాస్ తర్వాత మనకు ఆబ్వియస్లీ హెల్దీ లైఫ్ స్టైల్, హెల్దీ డైట్, ఎక్సర్సైజెస్, వీటితో పాటు టు అవాయిడ్ స్మోకింగ్ అండ్ ఆల్కహాల్ వెరీ ఇంపార్టెంట్. ఎందుకంటే స్మోకింగ్ వల్ల మనకు అప్పర్ ఎయిర్వే ఇన్ఫ్లమేషన్ అయ్యి ఆల్రెడీ నారో స్పేస్ ఉంది, ఫర్దర్ కాంప్రమైజ్ అవ్వడం ఉంటుంది. ఇంకా ఆల్కహాల్ అవాయిడెన్స్ ఇస్ వెరీ ఇంపార్టెంట్. చాలాసార్లు మనం వింటుంటాం కూడా పేషెంట్స్ వచ్చేవాళ్ళు, నేను ఆల్కహాల్ తీసుకున్న రోజు నాకు చాలా సీవియర్ స్నోరింగ్ వస్తుంది లేదా యాప్నిక్ స్పెల్స్ ఎక్కువ ఉంటాయి అని. బికాస్ ఆల్కహాల్ వల్ల మజిల్ టోన్ అనేది ఫర్దర్ డిక్రీజ్ అవుతుంది. సో ఆల్రెడీ స్నోరింగ్ స్లీప్ యాప్నియా ఉన్న వాళ్ళకు ఆబ్వియస్లీ ఇది ఎగ్జాజరేషన్ అవుతుందన్నమాట. సో ఈ లైఫ్ స్టైల్ మోడిఫికేషన్స్ అన్నీ చేసుకోవాలి. అండ్ కొంతమందికి మైల్డ్ స్నోరర్స్కి ఈ సుపైన్ స్ట్రైట్గా పడుకోవడం వల్ల ఒక్కొక్కసారి సిమ్టమ్స్ ఎక్కువ వస్తాయి. సో అలాంటి వాళ్ళు ఒక సైడ్ తిరిగి పడుకోవడము, సో ఇవన్నీ నాన్ మెడికల్ లైఫ్ స్టైల్ మోడిఫికేషన్ మెజర్స్ ఉంటాయి, ఇవన్నీ పాటించాల్సి ఉంటుంది. స్లీప్ స్టడీ ఎందుకంటే స్లీప్ స్టడీ ఎవరికైతే ఈ స్లీప్ యాప్నియా సిమ్టమ్స్ ఉన్నాయన్నాం కదా మనము ఇందాక మాట్లాడుకున్నప్పుడు, వాళ్ళకు ఈ స్లీప్ స్టడీ వెరీ ఇంపార్టెంట్. లైక్ ఇందాక మనం చెప్పినట్టు మీకు నిద్రలో మీరు నైట్ అంతా పడుకున్నప్పుడు ఎన్నిసార్లు ఈ యాప్నిక్ స్పెల్స్ అంటే ఆక్సిజన్ లెవెల్స్ తగ్గిపోవడము ఎన్నిసార్లు వస్తుంది అనేది తెలుస్తుంది దాంట్లో మనకు. దాన్ని బట్టి మనం మాట్లాడినట్టు మైల్డ్ కేటగిరీలో ఉన్నారా, మోడరేటా, సీవియర్లో ఉన్నారా అని చూసుకుంటాం అనమాట. సో దిస్ ఈస్ అ కైండ్ ఆఫ్ కన్ఫర్మేషన్ టెస్ట్ లాగా. ఒక కాల్ చూద్దామండి. హలో హలో, నమస్తే, చెప్పండి మేడం. మా అమ్మగారికి 70 ఉంటుందండి. హలో, చెప్పండి. నైట్ పూట ఒక 3 o'clock 4 o'clock వరకు బాగా గురకలాగా వచ్చేసి 4 కొరికేసుకుంటుంది మేడం అట్లా. ఓకే ఓకే, ఇది అంటే నైట్లో సడన్గా లేస్తుంటారా అండి నిద్ర మధ్యలో నుంచి ఊపిరాడకుండా అంటే బాగా డీప్ స్లీప్ వెళ్ళిపోతారు. ఇట్లా ఇట్లా అయినప్పుడు ఒక 5 minutes అట్లా మన దాంట్లో ఉన్నారు ఇక. ఓకే ఓకే, తనకు డెఫినెట్గా స్లీప్ యాప్నియా సిమ్టమ్స్ ఉన్నట్టే అనిపిస్తున్నాయండి. తన ఏజ్ ఎంత అండి మీ మదర్ గారిది? 60-70 అండి, 65-70 మధ్యలో ఉంటున్నాను. ఓకే, వెయిట్ కొంచెం ఒబేస్గా అట్లా ఉంటారా? లేదు లేదు, ఏం లేదు, నార్మల్ ఉంటుంది. ఓకే, ఎప్పటి నుంచి ఈ సిమ్టమ్స్ ఉన్నాయి? ఒక 6 months 7 months ఎక్కువ ఉంది మేడం, అంతమంది ఏం లేదు. ఓకే, స్లీప్ స్టడీ కానీ అలాంటిది ఏదైనా చేయించారా ఎప్పుడైనా? ఇది ఎంఆర్ఐ చేయించాం మేడం, ఎంఆర్ఐ సిటీ ఏదో చేశారు మేడం. అది టాబ్లెట్స్ ఇచ్చాం, వాడుతున్నాం కానీ తగ్గలేదు మేడం, సేమ్ అది రిపీట్ అయింది. ఓకే, ఒక్కసారి స్లీప్ స్టడీ చేయించాలండి. స్లీప్ స్టడీ చేయించేసి యాప్నిక్ స్పెల్స్ వస్తున్నాయా, ఎన్ని వస్తున్నాయి, ఏంటి అని చూసుకోవాల్సి ఉంటుంది. ఓకే, స్లీప్ స్టడీ చేస్తే మనకు ఒక ఐడియా వస్తుంది. దాని తర్వాత నేజల్ ఎగ్జామినేషన్, ఈఎన్టీ డాక్టర్ దగ్గరికి వెళ్తే మనకు నాసోఫారింగోస్కోప్ అంటాము, నేజోఫారింగ్స్ మొత్తం ఎగ్జామినేషన్ చేసి ఎక్కడ అబ్స్ట్రక్షన్ ఉంది, ఎన్ని యాప్నిక్ స్పెల్స్ ఉన్నాయని స్లీప్ స్టడీలో చూసుకొని దాని ప్రకారంగా ట్రీట్మెంట్ తీసుకోవాల్సి ఉంటుంది. ఓకే, స్లీప్ స్టడీ తర్వాత ఇంకా వాళ్ళ ప్రాబ్లం ఉంది అంటే ఎప్పుడైనా సర్జరీ వెంటనే చేయాల్సిన అవసరం కూడా ఉంటుందా? యాక్చువల్లీ స్లీప్ యాప్నియాకు స్నోరింగ్కి చాలా మందికి తెలియదు ఏమంటే దెర్ ఇస్ అ వెరీ గుడ్ సర్జరీ స్నోరింగ్ స్లీప్ యాప్నియాకు మనకు మేనేజ్మెంట్ ఆప్షన్లో. సో ఈ పేషెంట్స్కి మనం వెరీ కామన్లీ డన్ సర్జరీ వచ్చేసి UPPP అంటాం, యువిలో పాలటోఫారింగోప్లాస్టీ, అలాగే యువిలో పాలటోప్లాస్టీ, ఇలాంటి సర్జరీస్ ఉంటాయి. సో దీంట్లో ఏంటి అంటే మనకు యువిలా అంటే చిన్న నాలుక, ఈ చిన్న నాలుక సాగి ఉంటుంది వీళ్ళలో, ఇంకా ప్యాలెట్ సాగి ఉంటుంది. సో ఇవంతా ఎక్సెస్ టిష్యూని తీసేసి అలాగే ఈ ఫారింజియల్ స్పేస్ అంటే మనం ఎక్కడైతే నారో ఉందో ఆ స్పేస్ని వైడెన్ చేస్తామన్నమాట. సో దట్ ద ఎయిర్వే కొలాప్స్ ఏదైతే ఉందో అది రిలీజ్ అయిపోయి పేషెంట్ కెన్ బ్రీత్. ఇన్ఫ్యాక్ట్ స్లీప్ యాప్నియా లేకుండా సింపుల్ స్నోరింగ్ ఉన్న వాళ్ళకు కూడా ఈ సర్జరీ చాలా బెనిఫిట్ అవుతుంది. సో ఈవెన్ ఆఫ్టర్ సర్జరీ ద స్నోరింగ్ ఈజ్ ఆఫ్టర్ లైక్ a couple of months స్నోరింగ్ కంప్లీట్గా వెళ్ళిపోవడము, యాప్నిక్ స్పెల్స్ ఇంప్రూవ్ అవడము, ఇట్స్ అ సర్జరీ విత్ అ వెరీ గుడ్ రిజల్ట్స్ అనమాట. సో దీ సర్జరీతో పాటు మనం ఫర్దర్ ఇంకా ఇది యాక్చువల్లీ స్లీప్ యాప్నియా అనేది సింగిల్ అబ్స్ట్రక్షన్ అని చెప్పలేమండి, మల్టీ లెవెల్ అబ్స్ట్రక్షన్ అంటాం. అంటే ఈ గొంతులో చిన్న నాలుక సాగడం ఇవే కాకుండా మల్టిపుల్ అదర్ కో ఫ్యాక్టర్స్ కూడా ఉంటాయి. లైక్ నోస్లో డీవియేటెడ్ నేజల్ సెప్టమ్, దూల వంకర ఉండడము, టర్బినేట్ హైపర్ట్రోఫీస్, గొంతులో టాన్సిల్స్ పెద్దగా ఉండడం,
ఇంకా టంగ్ ఒక్కొక్కసారి బల్కీగా ఉండి టంగ్ బ్యాక్ ఫాలింగ్ ఉండడము, ఇవన్నీ కూడా కాంట్రిబ్యూటింగ్ ఫ్యాక్టర్స్. సో ఎవ్రీ పేషెంట్కి మనము ఎగ్జామినేషన్ వెరీ ఇంపార్టెంట్ అనేది అందుకే అనమాట. ఏ లెవెల్లో అబ్స్ట్రక్షన్ ఉంది చూసుకొని అవన్నీ మల్టీ లెవెల్ సర్జరీ లాగా కూడా చేయాల్సి వస్తుంది. సపోజ్ కొంతమందికి గ్రాస్ డీవియేషన్ ఆఫ్ సెప్టమ్ ఉంది, దాంతోపాటు ఈ పాలటల్ సాగింగ్ కూడా ఉంది, వాళ్ళకు ఈ UPP సర్జరీతో పాటు సెప్టోప్లాస్టీ చేసుకోవాల్సి ఉంటుంది. ఇంకా బల్కీ టంగ్ ఉన్న వాళ్ళకు దీంతోపాటు టంగ్ బేస్ రిడక్షన్ అంటాము, ఇలాంటివి చేసుకోవాల్సి ఉంటుంది. సో ఎవ్రీ పేషెంట్కి ఇట్స్ డిఫరెంట్. అంటే ఇవన్నీ వినడానికి కొంచెం భయపడుతుంటారు కానీ మరి వీటి వల్ల అంటే రిడక్షన్ లోపల గొంతు లోపల సర్జరీస్ అనగానే ఎవరికైనా కొంచెం భయం వేస్తుంది. మరి అంత సేఫే అంటారా? ఇది వెరీ కామన్లీ డన్ సర్జరీస్ అండి నవేడేస్. అంటే పీపుల్కి అవేర్నెస్ లేదు కానీ వెరీ కామన్లీ డన్ సర్జరీస్ నవేడేస్. ఈ స్నోరింగ్, ఈ లైఫ్ స్టైల్ చేంజెస్ వల్ల, ఈ డయాబెటీస్, హైపర్ టెన్షన్, ఒబేసిటీ పెరగడం వల్ల ఈ స్నోరింగ్, స్లీప్ యాప్నియా ఆబ్వియస్లీ ద నంబర్ ఆఫ్ పీపుల్ హ్యావింగ్ ఇట్ ఎఫెక్ట్ అయిన వాళ్ళు చాలా పెరుగుతున్నారు. సో అందుకని దిస్ ఇస్ నవేడేస్ ఇట్స్ కామన్లీ డన్ సర్జరీ అనమాట. సో వీ హ్యావ్ సంథింగ్ కాల్డ్ డైస్ అంటాము, అంటే డ్రగ్ ఇండ్యూస్ స్లీప్ ఎండోస్కోపీ అంటాం. సో ఇదేంటి అంటే దిస్ ఇస్ వెరీ యూస్ఫుల్ బిఫోర్ సర్జరీ. మనం ఇప్పుడు నార్మల్గా చెప్పాం కదా, పేషెంట్స్ ఓపీడీలో వచ్చినప్పుడు మనం ఎగ్జామిన్ చేస్తాం, ఎండోస్కోప్ పెట్టి ముక్కు గొంతు ఇవి చూసి ఎక్కడ అబ్స్ట్రక్షన్ ఉంది అని చూస్తాం మనం. కానీ ఈ డ్రైస్ అనేది ఏమంటే ఫస్ట్ పేషెంట్ని నిద్ర వచ్చేలాగా చేస్తాం, కొంచెం సెడేషన్ ఇచ్చి, దాని తర్వాత సేమ్ ఎండోస్కోపీ చేస్తాం. ఇది ఎందుకు అవసరము అంటే నార్మల్గా మనం మెలకులో ఉన్నప్పుడు మన మజిల్ టోన్, నిద్రపోయినప్పుడు మన మజిల్ టోన్ డిఫరెంట్ ఉంటుంది, ఇట్ ఈస్ నాట్ సేమ్. సో అందుకని సెడేషన్ ఇచ్చి ఆ ఎండోస్కోపీ చేసినప్పుడు మనం వాళ్ళ స్లీప్లో ఎక్కడ ఎప్పుడు కొలాప్స్ అవుతుంది అనేది మనకి ఇక్కడ తెలిసిపోతుంది. సో దట్ ఈస్ వెరీ యూస్ఫుల్ టు ప్లాన్ ఏ సర్జరీ అనమాట. ఓకే, అంటే సర్జరీ గురించి కూడా భయపడాల్సిన అవసరం లేదు, రిజల్ట్స్ వెంటనే రిజల్ట్స్ కూడా మనకు తెలిసిపోతాయి. ఓకేనండి డాక్టర్ ప్రతిభారెడ్డి గారు, గురక అంటే ఏంటి, స్లీప్ ఎప్నియా అంటే ఏంటి, లక్షణాలు ఎలా ఉంటాయి, నిర్ధారించే పరీక్షలు అండ్ నిర్ధారించే పరీక్షల్లో లేటెస్ట్ డెవలప్మెంట్స్ అండ్ సర్జరీ కూడా నవేడేస్ అవసరమైతే చేయించుకున్న వాళ్ళకి ఎలాంటి రిజల్ట్స్ ఉంటాయి అండ్ ఇది ఎలాంటి లక్షణాలు ఉంటే అసలు నిర్లక్ష్యం చేయకూడదు, లేకపోతే అదర్ కాంప్లికేషన్స్కి ఎలా గురవుతారో తెలియజేసినందుకు థ్యాంక్స్. ఇది వాళ్ళ హెల్త్ కేర్.